Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang aphan akero piparpiklo. Doctor Tuliram Ronghang কাৰণে বিশেষ ধন্যবাদ, thanks দিছে। আৰু লগতে খিলঞ্জীয়া বসবাস কৰা, ট্ৰাইবেলসকলক বসবাস কৰা ইয়াত স্থানীয় তেখেতসকলৰ কাৰণে আমি বিতৰণ কৰা হৈছে আজি মাটি পট্টাটো। কাৰণ দৰিদ্ৰ সীমাৰেখা পৰিয়ালবিলাক, যিবিলাকৰ মাটি পট্টা তেওঁলোকে মাটি পট্টা কিনিব, বনাবৰ কাৰণে বিফাৰ্মো কিনিব লাগে, তেতিয়াহ'লে আৰ্থিক অভাৱ, টকা পইচাৰ অভাৱ আৰু লগতে তেওঁলোকৰ অহা যোৱা বহুত কষ্ট হয়। আমাৰ কাৰ্বি আংলংটো আপোনালোকে জানে, বহুত দূৰ হয়, পাহাৰৰ পৰা আহিব লাগে। সেই গোটেইখিনি চিন্তা চৰ্চা কৰি আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা আমি সিদ্ধান্ত লোৱা হৈছে যে বিনামূলীয়া আমি পট্টা দিম। তাৰ ছেকেণ্ড হ'ব যিবিলাকৰ ইয়াত বসবাস কৰা, আগৰ স্থানীয় যিবিলাক বসবাস কৰা, সেই সকলো আমি দিম। সকলো ইয়াত যিবিলাকৰ আছে, আগৰ পৰা আছে বা নিযুক্তিটোৰ পৰা আছে, ইয়াতে আছে, আজিও আছে, ভৱিষ্যতত থাকিব তেওঁলোকৰ কাৰণে। কিন্তু নতুনকৈ যিবিলাক আহিছে, যে বাংলাদেশ পৰা অহা, মণিপুৰ পৰা অহা যিবিলাক কুকি, এতিয়া নতুনকৈ আহিছে কুকিবিলাক, আমি গম পাইছোঁ। ট্ৰাইবেল হ'লে তেওঁলোকৰ নতুনকৈ অহাবিলাকক এতিয়া দিয়া নহয়। আজি একমাহ দুইমাহ ধৰি ইয়াত প্ৰায় কুকিবিলাকৰ প্ৰায় 100-200 পৰিয়াল আহিছে বুলি শুনিছোঁ। কিন্তু তেওঁলোকৰ ইয়াত মাটি পট্টা দিয়াটো বাদে তেওঁলোকৰ ইয়াৰ পৰা আমি ভালকে বুজাই আলাপ আলোচনাৰ মাজতে তেওঁলোকৰ ইয়াৰ পৰা আমি বিদায় দি দিম। আমি প্ৰথম কাৰ্যসূচীত আমি 1 লাখ মাটি পট্টা আমি বিতৰণ কৰিম। তাৰপিছত আকৌ ছেকেণ্ড আকৌ আমি কাৰ্যসূচী আমি কৰিম। পাঁচটা LA সমষ্টি আছে, পাঁচটা LA সমষ্টি সকলো জাতি জনগোষ্ঠীৰ পাব, আকৌ ইয়াত স্থানীয় বাসিন্দা। আজি চাগে কিমান পট্টা ইয়াত বিতৰণ কৰা হৈছে? প্ৰায় 15,000তকৈ ওপৰত ইয়াত মানুহ। Eta aphi ke bang atum aphan ke lake pipe. Aphrang pen kedo barim atum aphan ke pipo. Lapen ke non ke first ke Inglong aso atum aphan ansi longle patta pi. Lapen halatum non la kedo barim pu ta netum screening kori pakkaji, lang pakkaji, circle office lang pakkaji, land availability board meeting do hadak lang pakkaji, ingchap ingsir pakkasi longle patta bang. মই খানাৰী, খানাৰী। নিলিপ। হয়। আজি পাইছে, পাইছে। বেছি খুচি আছে আজি পাই কিনা। আমাৰ ফাৰ্ষ্ট, আমাৰ ডক্টৰ তুলিৰাম ৰংহাং, তাৰ কাৰণে বেছি ধন্যবাদ, thanks দিছে। আৰু লগতে ছাৰ কেইটা আছে, চব কাৰণে ধন্যবাদ দিছে। আমি তুলিৰাম ৰংহাং কাৰণে মই ধন্যবাদ দিছোঁ। আজি পট্টা দিয়াৰ কাৰণে, বিনা পট্টা দিয়াৰ কাৰণে আমি ধন্যবাদ দিছোঁ। আৰু আমি ফাৰ্ষ্টৰ পৰা আহি আছোঁ আৰু আমি নিলিপ ব্লক কনষ্টিটুৱেঞ্চি হয়। আৰু আজি আমি পবিত্ৰ আমি ইমান ভালকৈ মানে পট্টা দিছে, সেইটো কাৰণে মই এইটো ধন্যবাদ দিছোঁ। Pini ilitum apar Duarbagori pen kadokave nangchetongdun bus hum 23 do. Laso angbong pen nelitum aphan ladak patta keron ke bang pho aphansi nelitum, mane area isi pen bang pho phosi nelitum aphan pichot. Lasi nelitum Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang aphan akero piparpiklo. Lapen aparta nelitum apar Duarbagori local EM sir, Richard Tokbi aphan sitame nelitum akero piparpiklo. Athema nelitum Duarbagori arat atum angbong lapuson rat aphan kerap avepinlang, patta longle apatta akejoi pen keron. Lasi nelitum Duarbagori hoi pen sitame alanglitum aphan suri suri akachoro akardom pipajirlo.